এই উহুদর ফাআর থমথম তুই এনগরি লরর কা, নড়াচড়া কা গরর? তুই কি ন দেহন না? তুই উহুদর ফাআরর উদ্দি উগ্গো নবী উইট্টে, উগ্গো সিদ্দিক উইট্টে, আর দুয়ো শহীদ উইট্টে। আঁর নবী গাইবর খবরদাতা দে। এতাল্লাই লরি শরীফত আঁরা ফরি দি, আল্লাহ, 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 ইল্লাহু আল্লাহ, আল্লাহ। اول و آخر سب کچھ جانے، دیکھے بعید و قریب، غیب کی خبر دینے والا، اللہ کا وہ حبیب نبی جی، اللہ، اللہ۔ ইল্লাহু আল্লাহ, আল্লাহ। এ মুমিন, উহুদর ফাআরত উডনর ওয়ারে ওয়ারে, আঁর নবী ডাক দনর ওয়ারে ওয়ারে, উহুদর ফাআর থামি গিয়ে। ও উহুদর ফাআর, তুঁই কি ন দেইক্তা লাইগ্গো না? তোঁয়ার উগ্গো নবী উইট্টে, উগ্গো সিদ্দিক উইট্টে, দুয়ো শহীদ উইট্টে। আঁর নবী জানে দে, সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু সাধারণ ইন্তেকাল অইবো, নরমাল ইন্তেকাল অইবো। আর সাইয়্যেদুনা ফারুকে আজম রাদিয়াল্লাহু তাআলা আনহু ইবা নামাজরত অবস্থাত শাহাদত শরফ পান গরিবো। হযরতে উসমানে জিন্নুরাইন কোরআন তেলাওয়াতরত অবস্থাত শাহাদত বরণ গরিবো। মুমিন, উহুদর জমিন, হুনাইনর জমিন, এভাবে ইসলাম পরিপূর্ণ গরি আঁর নবীর ইন্তিকাল শরীফ অইয়ন, পর্দা শরীফ গইজ্জন। আঁর নবীর পরে আঁর নবীর খেলাফত, আঁর নবীর পক্ষত্তুন খেলাফত প্রাপ্ত সাইয়্যেদুনা সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু। ইবা হন আবু বকর? কোরআন ডাক দিয়ে, ওয়াল্লাযী জাআ বিস-সিদকি ওয়া সাদ্দাকা বিহি উলাইকা হুমুল মুত্তাকুন। ওই কোরআনুল করিম ডাক দিয়ে দে, আঁর নবীর জবানে যেতক্কিন বাইর অইয়ে নির্দ্বিধায় সন্দেহ ছাড়া যিবা মানে ইবার নাম আবু বকর। বড় গরি হঅ, আরেক্কান বড় গরি। کیا میرے اس گلی سے ہے رابطہ، جہاں سر جھکاتے ہیں انبیاء، جہاں رحمتوں کا نزول ہے، وہ جو عرش حق سے قریب ہے، میرا ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، میرا ورد لب ہے نبی نبی۔ صلاۃ یا এত বড় বিশাল ইছাখালী মোহাম্মদপুর নামক জমিন থেকে হাজারো মুসলমান হতে যাচাই আর বাছাই করে ইন্নাল্লাযীনা আমানুর মিসদাক আপনাদের আমাদেরকে মুমিন করে, ওয়া আমিলুস সলিহাতের মিসদাক ভালো কাজে এসে, কানাত লাহুম জান্নাতুল ফিরদাউসি নুজুলা, আটখানা বেহেশতের সেরা, যেই জান্নাতে নবীগণ থাকেন, সিদ্দিকিনগণ থাকেন, শহীদগণ থাকবেন, আল্লাহর ওলিগণ থাকবেন, সেই জান্নাতুল ফেরদৌসে নিজেদের বাসস্থান বানানোর লক্ষ্যে গুনার বোঝাকে হালকা করে সওয়াবের বোঝাকে ভারী করার জন্যে নিজের জীবন থেকে কিছুক্ষণ সময় মেহবুবে মুস্তাফার আহলে বাইতে মুস্তাফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর সানাখানিতে ব্যয় করে মৃত্যুর সময় আজরাইলের মুখে বান্ধব যখন একারেকে চলে আসবে, এই মাটির কবরটাকে জান্নাতের বাগান বানানোর এবং কবরটাকে, কবরের ভিতরে দয়াল মুস্তাফার দিদারে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পাওয়ার আশায় যে আল্লাহ আপনাদের আমাদেরকে দয়াল নবীর মাহফিলে বসার সুযোগ দিয়েছেন, সেই মালিকের দরবারে আমরা শুকর আদায় করছি। জবান খুলে সকলে একবার পড়ি আলহামদুলিল্লাহ। আর একটু আওয়াজ করে, সাথে সাথে। যে নবী না হলে কায়নাতের কিছুই হতো না, যেই নবীজির লকব ইয়াসিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মুজাম্মিল, মুদ্দাসসির, যেই নবীর শান ওয়া রাফা'না লাকা যিকরাক, যেই নবীর আজমত ওয়া রাফা'a বা'দাহুম দারাজাত, যেই নবীর হুরমত লা তুকাদ্দিমু বাইনা ইয়াদাইল্লাহি ওয়া রাসূলি, যেই নবীর শান ইন্না আ'তাইনাকাল কাউসার, সেই নবী শামসুদ্দোহা, বদরুদ্দুজা, নুরুল হুদা, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম রওজে পাক সোনার মদিনা জানাই লক্ষ কোটি সালাত ও সালাম। আবারও একবার মোহাব্বতের আওয়াজে পড়ি আলহামদুলিল্লাহ। ইন্তেজামিয়া কমিটির শুকর আদায় করছি, যারা দীর্ঘদিন ধরে মেহনত আর শ্রমের সমন্বয়ে 11 বছরে 11টা জান্নাতের বাগান উপহার দিয়েছে। আর এক্কানা আস্তে গরি হইন ন ফারিবে? কেলে বড় গরি সুবহানাল্লাহ হইলে তো গুস্ত বেগে হুয়াই ফরি যিবো। 11 বছরে 11টা জান্নাতের বাগান উপহার দিয়েছেন। আপনাদের শুকুর আদায় করছি। তোঁয়ারা আইস্যো দে না আল্লায় আইন্যে দে? এই এলাকার মধ্যে বুড়ো মানুষ বেগ্গুনে মিলে তিনজন আছে দে না? গোটা মোহাম্মদপুর এলাকা ইয়ানর ভিতর বুড়ো মানুষ এক ঠ্যাং কবরত আর এক ঠ্যাং দুনিয়াত, এলে বুড়ো মানুষ মাত্র তিনজন আছে দে না? না আরো আছে? তে আঁর দাদিত্তুন অনুমতি লই ন ফারে দে দইয়ুস অল। আইজো আইবার সুযোগ ন অয় দে। আল্লায় আঁর দাদিরে, মা ফাতিমার উয়ারে জান্নাতি বনিবার আশায় যে সমস্ত সোয়ামি অল গেট্টে গরি ঘরর ভিতর লেডি লই, বই লই, উনুরে সোয়াগ গরি গরি, আদর গরি গরি, গেট্টে গেট্টে নবীর মিলাদত ফাটাইবার লাই তৌফিক দক, আমিন হঅ না। বউত কিয়রে হইবার আগদি ইমানর কারণে সসলি অইয়্যে, চুম্বকর মতো আকর্ষণ গরে। আর হদুনর চামড়া ইয়ান গন্ডালা চামড়া অইয়্যে দে, ইবার গার মধ্যে ইঞ্জেকশন ঢুকে দিলেও তো ন যায়। তাই ইবারে লুয়া মারা ফরে। আঁই চাইলাম দে সাধু ভাষাত ওয়াজ গরিবার লাই। দে দে সাধু ভাষাত অইতো ন। এন্ডে আসাইচ্চে ভাষা যিবা বদিন্যা ভাষা, সিটিঙ্গে ভাষাত অদে অদে গরা ফরিবো। তই যারা আইস্যন, অনরার শুকর আদায় গরি, আল্লাহ আজির মাহফিল্লান অনরাল্লাই নাজাতর উসিলা গরি দোক। আর এক্কান আমিন হঅ না। আর এক্কান আমিন হঅ না। মাহফিলত মানুষ হম অইবার হয়েক্কান আলামত আছে। তার ভিতরে এক্কান, যদি মাহফিলর আশেপাশে যদি মেলা বইয়ে, এই মেলার ভিতর ছেলা বেগ্গুন ঢুকে গই। ছেলা মানি বেডা অল। যেই ডাগদি মেলা অয়, এনে মানুষ হম অইবো। দ্বিতীয় নম্বর, যারা মাহফিল এন্তেজাম গরি মাহফিলত আই ন বইয়ে, এই মাহফিলত মানুষ হম অইবো। 3 নম্বর, ডাগদি মুসলমান দাবি গরি বউত চার দোয়ানদারে চার দোয়ানি এন মাহফিলত ব্যবসার নিয়তে খুলি রাহে। ইন্দি আবুল বিড়ি টানে, ইন্দি চা টানে, উয়ারে উয়ারে আড্ডাত থায়। যে হারনে মানুষ হম অয়। তই যেদ্দুর মাইকর আওয়াজ যারেরি, হানর মধ্যে ফর্দা থাইলে, আঁর ওয়াজসান ফর্দা গরি মাহফিলত আইবাল্লাই তৌফিক দঅ। আর এক্কানা হঅ। চিটিংগে হইলে অসুবিধা অইবো না? এনে তো আগে বেগ্গুন চিটিংগে বাংলা। উগ্গা দুয়া আঁর মাদারীপুর যুন আছে, উগ্গা দুয়া অইন্য দেশরে লিয়ো, চিটাং থাকতে থাকতে চিটিংগে ভাষা বুঝে। হইত ন ফাইল্লেও বুঝে। আহলে বাইতে রসুল বিয়াগ্গুনে ফরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যারা তাজিম আর সম্মান রব্বে করিম এবং হাবিবে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মতল্লাই অত্যাবশ্যক গরি দিয়ে, যারার তারিফ সালাতর ভিতর আছে, যারার হুরমত, যারার ইজ্জত শামসুদ্দোহা নবী এলান গরের, কিয়ামত পর্যন্ত আওলাদে সাদাত থাইবো, এক এগ্গো আওলাদে সাদাত, মাসালু নূরিহি কামিশকাতিন মিসদাক, নবী হদ্দে মাসালু আহলু বাইতি কাসাফিনাতিন নূহ, এক এগ্গো আওলাদে সাদাত নূহ আলাইহিস সালামর জাহাজর ডইক্কে, বড় গরি হঅ। আর আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া গাউসুল আজম মুস্তাফা। জিন্দাবাদ, জিন্দাবাদ। আহলে বাইতে রসুল নূহ আলাইহিস সালামর জাহাজর মতো, মান রাকিবাহা নাজা, যারা ওই জাহাজত উডিবো, তথা আহলে বাইতর আদর্শ জীবনত ধারণ গরিবো, আহলে বাইতর আদর্শ পারিবারিক জীবন, সামাজিক জীবন, রাষ্ট্রীয় জীবনত বাস্তবায়ন গরিবার চেষ্টা গরিবো। আঁর নবী শামসুদ্দোহা হদ্দে তারা নাজাত ফাইবো। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ না। আঁরার শাহেনশাহে সিরিকুটি রাদিয়াল্লাহু তাআলা আনহু এতাল্লাই আওলাদে রসুলর জবান হইতে, پیارے جامعہ، نوح کا سفینہ، یہاں سے جو آئے گا ملے گا مدینہ۔ আর এক্কানা ন হইবে না? আরা বছর শেফালি ঘোষর গান তো আঁর বউ মমতাজর গান ইয়ান গাইবার সময় বুক ফাড়ি যায়, বুক ফাড়ি যায়, হই চিল্লিত আরো আল্লাহর তারিফ সুবহানাল্লাহ হইতে গাল এক্কান খুলি ন ফারো না। আল্লাহ গাল খুলিবাল্লাই তৌফিক দক, আমিন হঅ না। আল্লাহ মাথা ফরে দে। যারা আহলে বাইতে রসুলরে অলজ্ঞানি গরে, ইজ্জত ন গরে, অনুসরণ অনুকরণ ন গরে, আঁর নবী হদ্দে, ওয়ামান তাখাল্লাফা عنها غرقا। ইতারা পথভ্রষ্ট অইবো, ধ্বংস অইবো। তার প্রমাণ, আহলে বাইতে রসুলরে সম্মান ন দিয়েনে ইয়াজিদর বিয়াগ্গিন থাহন সত্ত্বেও ইয়াজিদ ধ্বংস অইয়্যে, ইয়াজিদ ধ্বংস অইয়্যে, ইমামে আলী মকাম, ইমামে হোসেন বিজয়ী অইয়্যে। বড় গরি হঅ। আর এক্কানা বড় গরি। যারা এজিদরে আমিরুল মুমিনিন হয়, মিম্বরত বই, ইতাত্তুন ফোয়া অইয়্যে দে, ইতার ফোয়ার নামও ইয়াজিদ ন রাহে হঅ না? ইতারার ফোয়ার নামও ইয়াজিদ। যিয়ত্তুন ফোয়া অইয়্যে, ওর হঅদ্দে, আব্বা, অনর নাতির নাম কি রাইক্কো? ওই সমত ইতে এজিদ ন হয়, হঅদ্দে ফোয়ার নাম হোসেন রাহো। দুশমনে রসুল যারা, দুশমনে আহলে বাইতে রসুল যারা, ইতারা ইয়াজিদর পক্ষে হইলেও, ইতারাও বংশ পরম্পরা হনিকের নাম ইয়াজিদ ন রাহে, ইয়াজিদ রাইক্তো ন, বিয়াগ্গুনর নাম হয়তো হাসান, হয়তো হুসাইন, হয়তো মুহসেন রাহিবো। বড় গরি হঅ। আর এক্কানা বড় গরি। সেই আহলে বাইতে রসুল, যার আব্বার জন্ম, মৌসুআতে আহলে বাইতিন নবীল আতহার, আল্লামা সালামউদ্দিন মাহমুদ সাঈদী তার কিতাবর 51 পৃষ্ঠাত লেহেছে, মৌলায়ে কায়নাত শেরে খোদা আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহু, ইবে আঁর নবীর চাচাতো ভাই, ইবের জন্ম আল্লাহর কাবাত। বড় গরি হঅ। আর এক্কানা বড় গরি। যদিও বা কাবাত জন্ম অইলেও, মাওলা আলী শেরে খোদা চোখ খুইল্যে দে, জবান খুইল্যে দে, কাবার কাবা, মদিনাওয়ালা রসুলর চেহারায়ে আনোয়ার চাই চাই। আর এক্কানা বড় গরি। হায়, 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 হায়। ফাতিমা বিনতে আসাদ এবং খাজা আবু তালেবর সমন্বয়ে সূরা তারেকর শেষ আয়াতর মিসদাক, খুলিকা মিন মাইন দাফিক ইয়াখরুজু মিন বাইনিস সুলবি ওয়াত তারাইব। দুনুজনর সমন্বয়ে আল্লায় উগ্গা সন্তান দিয়ে দে, ইবার নাম আলী। আর আঁর নবী হঅদে ইবে শুধু আলী ন, ইবে আঁই মদিনাওয়ালার জ্ঞান বিজ্ঞানর ঘরর একমাত্র ফটক। বড় গরি হঅ। আনা দারুল হিকমতি ওয়া আলিয়ুম বাবুহা। আঁই নবী জ্ঞান বিজ্ঞানর ঘর, ওই ঘরর ফটক আঁর আলী। বড় গরি হঅ। আর এক্কানা বড় গরি। তইলে আঁর নবীর চাচি। সালাতুন ইয়া মাদানী ফুল অল, বিয়াগ্গুনে এক্কানা আঁর অলি ফরি না। ইতারাত্তুন হষ্ট দেরি গালদি বাইর গইত্তে, তো আঁর অলি ফরি না ডঁর গরি। সালাতুন ইয়া ملت اسلام کو ملتا ہی ایک درس حیات، کیسے بھولیں ہم تیرا یوم شہادت اے حسین۔ صلاۃ یا۔ তো ফাতিমা বিনতে আসাদ এবং খাজা আবু তালেবর ঘরত মাওলা আলীর জন্ম। সেই আলীর বড় অইয়ে দে মদিনাওয়ালা রসুলর সঙ্গ লই, বড় গরি হঅ। আঁরার দেশত এক্কান প্রবাদ আছে, সৎসঙ্গে, হঅ না, সৎসঙ্গে, অসৎসঙ্গে সর্বনাশ। ভালা মাইনষর লগে আঁডিলি, হঅ না, ভালা মাইনষর লই আঁডিলি, হদে কি কা হঅ, কিস্তা এক্কান ন আছে না? আর অমাইনষর লই আঁডিলি, হাডা যাই হান। ভালা মানুষর লই আঁডিলি, ইবার জীবন পরিবর্তন। মাদানি ফুলর লই আঁডিলি, মাথাত ফাগড়ি উডিবো। মাদানি ফুলর লই আঁডিলি, চোখ দুনুয়ান নিচর মিক্কা থাইবো। মাদানি ফুলর লই আঁডিলি, মুখদি সালাম বাইরিবো। মাদানি ফুলর লই আঁডিলি, মুস্তাফার তারিফ বাইরিবো। মাদানি ফুলর লই আঁডিলি, মুখদি দরুদে মুস্তাফা বাইরিবো। আর মদদি হাক্কুর লই আঁডিলি, ইতার গাদি মদর মদর বাস বাইরিবো, ঠিক কি না? আর এক্কানা হঅ না। এতল্লাই মৌমাছিও আর ভেঁরো দেখতে এক রহম, একই ফুলত্তুন রস লয়। মৌমাছিয়ে যেই রস বাইর গরে, এগিন يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس, গোটা সৃষ্টির সমস্ত রোগর শেফা অয়, বড় গরি হঅ। একই ফুলত্তুন ভেঁরোয়ে যেই রস আহরণ গরি, রস ইন ছারে, এগিন সৃষ্টির লাই বিষ অয়, সৃষ্টির লাই বিষ অয়। তে ও মৌমাছি, তুঁইও এক ফুলত্তুন রস লইয়্যো, আঁর বইনফুত ভেঁরোও একই ফুলত্তুন রস লইয়্যে। তো তুঁই মৌমাছিত্তুন বাইরিলি, মিডাইয়্যে মিডাইয়্যে মধু অই যার গই, রোগর শেফা অই যার গই, আর ইতাত্তুন বাইরিলি এগিন হালি মেডিকেল যা ফরের, হারন্নান কি? তুই কি রদে? তুই মৌমাছি হদাই এক্কান হাজ গরি, যাইবার সময় নবীর জিকির গরি, আইবার সময় নবীর জিকির গরি, আঁই যেত্তে নবী নবী গরি, আল্লায় আঁরে পাওয়ারফুল দিয়ে দে, আঁত্তুন যেগিন বাইর অয়, এগিন গোটা সৃষ্টির লাই নিয়ামত অয়, বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, সেই নবী সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর পরিবারর ভিতর উম্মাহাতুল মুমিনিন আছে 11 জনর অধিক। আঁর নবীর বিবির সংখ্যা 11 জনের অধিক। কিন্তু ইমাম অলে এখতেলাফ গরনর ফরও 11 জন, তার ভিতরে উম্মাহাতুল মুমিনিন অলর মর্তবা, তবকা, স্টেজ আলাদা আলাদা। যিয়ান তিন ফারার শুরুতে আল্লায় ডাইরেক্ট হইয়ে, تلك الرسل فضلنا بعضهم على بعض، منهم من كلم الله ورفع بعضهم درجات। এক একজনর স্টেজ এক এক রহম, আসমত এক এক রহম, কিন্তু আঁর নবীর আসমত বিয়াগ্গুনত্তুন আলা। আলা হযরত মুজাদ্দিদে মিল্লত ফানাফির রসুল ইমাম শাহ আহমদ রিজা খাঁ ফাজলে বেরলভী রাদিয়াল্লাহু তাআলা আনহু, ইবা হইয়ে দেরি, سب سے اولیٰ وہ اعلیٰ۔ একে ফরিন ন ফরিবে? গান গাইয়্যে দেরি। আঁর দেশর মধ্যে জুম্বলি কা জুমুর জুমুর হিন্দি গান গাই গাই বারে মা, বিয়ার আগর রাইতত গায়ে হলুদর নাম দি এনে মাইক ফাড়াই ফেলার জুমুর জুমুর। হদিন বাদে ফোয়া ফেডত লইয়্যে বউয়ে হদে, "ও মা, আঁরে আনিবার আগদি উন্নিলা দে জুমফলিকা জুমুর জুমুর, আঁই বাইর অইলি তোঁয়ারে মাইজ্জুম দে গুম্মুর গুম্মুর, মাইজ্জুম দে গুম্মুর গুম্মুর। এতল্লাই তো মা বাফে সৎসঙ্গ ন দে দেই, মা বাফে ফোয়ার হাতত মা কুন, ফোয়ার হাতত বাবা কুন, আছে না নাই? আর এক্কানা বড় গরি। ইয়ান আঁই হইদ্দে ন, গত সপ্তাত ফটিকছড়ির বাফরে মাইজ্জে দে হনে? ফোয়ায় হনা? হনে মাইজ্জে দে? ইয়ান কি ফোয়ার দোষ না হাইল্লাগা? এতল্লাই সৎসঙ্গর হতা হইদি। আঁর গৌসুল আজমর মা উম্মুল খৈর ফাতেমা, আঁর গৌসুল আজমরে ফেডত লই 9 মাসে 18 ফারা, 15 ফারা কোরআন তেলাওয়াত গইর্গি দেই, 4 বছর 4 মাস 4 দিন উদ্দিন মক্তবত যাই উস্তাদর সাম্মদি গোটা কোরআন যেদ্দুর শিক্কি ফইজ্জি এদ্দুর হই দি, বড় গরি হঅ। আর এক্কানা বড় গরি। এহনর ফোয়া অলে মাদ্রাসাত আইলি, হুজুর, আঁর ফোয়া ইংলিশত golden A plus, অঙ্কত golden A plus, বাংলাত golden A plus, কিন্তু আঁর ফোয়ার গাল বুতা। আঁর ফোয়ার গাল কিরে হালা, এহন হইয়্যো দে তোঁয়ার ফোয়া বেগ্গিনত A plus, A plus, A plus বুলি। আবার গাল বুতা কি? হদ্দে আঁর ফোয়া আরবি ন ফারে। ইয়ান দোষ কি ফোয়ার না মা বাফর? আর এক্কানা বড় গরি হঅ। কিয়া? আঁর নবী সরওয়ারে কায়নাত শামসুদ্দুহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম এলান গরের, কিয়ামতর আগে আগে, ওয়াল কুরআনু গরিবুন ফি মানজিলিন লা ইয়াকরাউনা ফিহি। কিয়ামতর আগে আগে আল্লাহর কোরআন, কোরআনুল করিম প্রত্যেক মুসলমানর ঘরে ঘরে গরিব অই যাইবো, অসহায় অই যাইবো। ও নবী, কেনে? হদ্দে প্রত্যেক মুসলমানর ঘরে ঘরে কোরআন শরীফ থাইবো, কিন্তু কোরআন তেলাওয়াত গরইয়া ন থাইবো, ঠিক কি না? বাজিন দে বইয়ুন। অনে আড্ডা গাইয়ুন। সালামু আলাইকুম। অনে আড্ডা গাই বইয়ুন। উদ্দি পাগড়ি বেহন কালার, মদিনা কালার হঅ না। কেন তাসির আছে না নাই? مل گئی ہے، مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ دور کر دی جو، دور کر دی جو دین اور ایمان سے، دور کر دی جو دین اور ایمان سے، ایسی شان، ایسی عظمت نہیں چاہیے۔ صلاۃ یا মাশাআল্লাহ, মানুষ আল্লাহ দিলে ফুরাই গিয়ে দে না, আরো ফুরাইবো। কিয়া এলাকার মা বইনতে না, হদ্দে মুলই উগ্গা ইতারা হিলফুল ফুজুল একতা সংঘর ফোয়া অলে, মুলই উগ্গা দর দিয়ে দে, ইবা তো ফাডা সুয়াই উতো দি দিছে। আরেক রাস্তা আজিব তো। এই জুন ফিছদি বইস্যে, আল্লাহ, তুই হইত ফারস, হামাহা ইউনর হান-টান বেগ্গিন ঠিক থাইলে, ফিছর সিট্টিন ছাড়িয়েরে সাম্মে জুয়াইবাল্লা তৌফিক দঅ। আমি যেত্তে হই আর হষ্ট গইত্তে উডি যঅ না। ফিছরগুন, ফিছরগুন। ওই হালা গেঞ্জি, সাদা গেঞ্জি, এই আইতো সাম্মে উজু। সালাতুন ইয়া। সালামি শেরে বাংলা দো জান باش، رسد هر دم هزار آزان غلامشان۔ সালাতুন ইয়া। হষ্ট নি হনো? শেষ গরি দিয়ুম না? আজি হুজুর বেগ্গুন ডঁর ডঁর, শুধু আঁই ছাড়া। গায়ে-গদিয়ে হনঅ গোস্ত নাই, চেহারা সুরতে হনঅ ফোয়াদ নাই, গলা যিবা দি ইবা তোঁয়ারার ইয়ত্তুন নামি উডিবার সময় রাস্তা ইবা যেল্লে ভাঙ্গা, গলা ইবা এল্লে ভাঙ্গা। বেশি গরি টুনটান দিয়ো না, ফাইত্তাম ন। এনে ফাডা সই উতদি মাইয়াফোয়ারে যেল্লে ফিসে, এল্লে ফিসি ফিসি কিছু আমলর ওয়াজ গইজ্জুম। আল্লাহ কবুল গরক। আর এক্কানা হঅ না। ইয়া আল্লাহ দিলে আওয়াজ বাইজ্জে। তই বুঝি দি অনর অন্তরত আঁর নবী আছে, আহলে বাইতর ভালোবাসা আছে। এতক্ষণ হনিক্কা ডরে ন মাতে দে, ইয়াতে মাতের। আল্লাহ আর এক্কানা বেশ গরি মাতিবার লাই তৌফিক দঅ। বেক্কুনে কি আওয়াজ আরো বাড়ি গিয়ে দে? পেয়ারা হাজিরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এলান গরেদ্দে, কিয়ামতর আগে আগে মুসলমানর ঘরত আল্লাহর কুরআন শরীফ অসহায় অই যাইবো। অ নবী, কেনে? হদ্দে মাইনষে কুরআন শরীফ শোকেসর উদ্দি, আলমারির উদ্দি রাই দিবো। খুইলতো নু, কুরআন ফরিয়ে দেইখতো নু, কুরআন ন ফরে ন চাতো নু অইন্য। কুরআন ন ফরে ন চায়। ইয়ান বর্তমান প্রেক্ষাপট মুসলমানর ঘরে ঘরে হনা চলে না ন চলে? ফজরর মধ্যে কুরআন ফরিয়ে আছে না? ওই মক্তবাতুল মদিনা, ওই অনর আল জামিয়াতুল মুহাম্মদপুর মদিনা যিয়ান আছে, এই ফোয়াউন উডি উডি ফজরত তাহাজ্জুদও ফরের, কুরআনও ফরের, দরুদও ফরের, কিন্তু 80% মুসলমানর ঘরত সকালবেলা কুরআন ফরাইয়ে নাই, মা ন ফরে, বাফে ন ফরে, তো গুরা ফোয়ায় কেনে ফরিবো? তো ইবার গাল ভুতা ন, হার গাল ভুতা অইবো, ঠিক কি না? আর এক্কানা বড় গরি হঅ। পেয়ারা হাজিরিন, আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পৃথিবীত আইস্যন দে আল্লাহর দ্বীনর প্রচার প্রসার গরি, আল্লাহর ওয়াহদানিয়ত, মুস্তাফার রেসালতর সমন্বয়, গোটা পৃথিবীরে শান্তি, সাম্যতা, বদান্যতা, একতা, শৃঙ্খলা, একাগ্রতার মাধ্যমে গোটা পৃথিবীরে বুঝাই দিয়ন, আল্লাহর মনোনীত ধর্ম ইসলাম, ইয়ান গোটা পৃথিবীর লাই শান্তির পয়গাম। বড় গরি হঅ। আর এক্কানা বড় গরি। এতল্লাই আঁর নবীরে তায়েফবাসী, আঁর নবী যেত্তে গিয়ে, আঁর নবীরে তায়েফর টকবকে যুবক অলে ফাত্তর মারি ক্ষতবিক্ষত গইজ্জন, খুনে পাক বাইর অইয়ন, আঁর নবী সবর গইজ্জে, বদদোয়া ন গরে। কিয়া? আঁর নবী সবর কিল্লা গইল্লো, ইয়ত্তুন শিক্ষা আঁই আলোচনা যে দিক্কে। সবর গইজ্জে। একজনর আঙ্গুরর বাগানত্তুন আঙ্গুর আনি আঁর নবীরে আঙ্গুর হাবাইয়ে। আঁর নবী শামসুদ্দোহা দোয়া গরনর ওয়ারে ওয়ারে তায়েফবাসীর চরিত্র, চলাফেরা, উঠা বসা, লেনদেন, পারিবারিক জীবন, সামাজিক জীবন, গোটা আরবর ভিতর অতুলনীয় গি। বড় গরি হঅ। আর এক্কানা বড় গরি। কিয়া? ইসলাম দে শান্তির ধর্ম, ইয়ান বুঝাই দেই। তায়েফবাসী অলে নবী মুস্তাফারে আঘাত দনর ফরেও আঁর নবী বদদোয়া ন গরি দোয়া গরনে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দোয়ার বরকতে তায়েফর জমিন উর্বর অই গিয়ে, হনো এক্কান ফল হাই, বিচিও এনে ফেলাই দিলেও এই জমিনত ফল অইবার বিচি ইবা উডি যার। বড় গরি হঅ। আর এক্কানা। তই সেই নবী ইসলাম পরিপূর্ণ গরিবাল্লাই ইসলামর প্রথম যুদ্ধ বদরর যুদ্ধ, 17 রমজান, অস্ত্রবিহীন, ফেডত রোজা অবস্থায় ক্ষুধার্ত অবস্থাত হাজুর গাছর ডাল লই নবীরে রাজি গরিবাল্লাই। কিয়া? যার উদ্দি নবী রাজি, তার উদ্দি রব্বে করিম রাজি। فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم বুলি আল্লায় ঘোষণা দিয়ে দেই, নবীর এত্তেবা গরি, নবীরে জানত্তুনও বেশি ভালোবাসি, নবীর অনুসরণ গরি হনো বান্দা যদি চলে, আল্লায় হদ্দে বান্দা ইবার জীবনর সমস্ত গুনাহ ক্ষমা গরি দিয়ুম, ইবার তওবা কবুল গইজ্জুম। কিয়া? আল্লাহ অত্যন্ত দয়ালু। বড় গরি হও। আর এক্কানা বড় গরি। যে কারণে সাহাবী কেরাম 313 জন সাহাবী অস্ত্রবিহীন মাঠত নামি গিয়ে, তারার অন্তরত আল্লাহর খৌফ, মুস্তফার ভালোবাসা অগাধ থাওনে তারার হাজারে নামিছন। আল্লায় সাথে সাথে ولقد نصركم الله ببدر وأنتم أذلة। আসমানত্তুন জিবরাইল আলাইহিস সালামরে সেনাপতি বানাই 5000 সৈন্য ফেরেশতা ফাটাই মুসলমানর প্রথম বিজয় দিয়ে। বড় গরি হও। আর এক্কানা বড় গরি। প্রথম বিজয়। এভাবে উহুদ, আয় হায় হায়, উহুদর জমিনত, যেই উহুদর ফাআরত আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নবীর লগে আফদালুল বাশার সাইয়্যিদুনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, সাইয়্যিদুনা ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু, সাইয়্যিদুনা উসমান জিন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু, আঁর নবীর উয়ারে যেতে উহুদর ফাআরত কদম রাইক্যি, এই টকবকে যুবক অল উহুদর ফাআর ইবে নবীরে ফায়ারে ঢোলা শুরু গইজ্যে। বড় গরি হও। আর এক্কানা। ইয়র মধ্যে আঁরা বেয়াগ্গুন বইস্যি। এহন যদি এক্কে একবার ঢেলো, এক্কে একবার যদি ঢুলে দেয়, এন্ডে মানুষ থাইবো না? হদ্দে মুলই সাব মরি যক গই, আগে আঁই বাঁচি। কিয়া নিজে বাঁচিলি বাফর নাম, আগে নিজর বাঁচা বাঁচ, বেয়াগ্গুন থাইবো। কিন্তু যেতে ফাআর ইবে ঢুলের, আঁর নবীয়ে ডাক দিয়ে, اسكن يا أحد। এই উহুদর ফাআর, থমথম, তুই এনগরি লরর কা, নড়াচড়া কা গরর, তুই কি ন দেহর না? তুই উহুদর ফাআরর উদ্দি উগ্গো নবী উইট্যে, উগ্গো সিদ্দিক উইট্যে, আর দুয়ো শহীদ উইট্যে। আঁর নবী গাইবর খবরদাতা দে। এতাল্লাই লরি শরীফত আঁরা ফরি দি, আল্লাহ, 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 ইল্লাহু, আল্লাহ, আল্লাহ। اول و آخر سب کچھ جانے، دیکھے بعید و قریب، غیب کی خبر دینے والا، اللہ کا وہ حبیب نبی جی، اللہ، اللہ۔ ইল্লাহু, আল্লাহ, আল্লাহ। এ মুমিন, উহুদর ফাআরত উডনর ওয়ারে ওয়ারে, আঁর নবী ডাক দনর ওয়ারে ওয়ারে, উহুদর ফাআর থামি গিয়ে। ও উহুদর ফাআর, তুঁই কি ন দেইক্যো লাইগ্যো না? তোঁয়ার উগ্গো নবী উইট্যে, উগ্গো সিদ্দিক উইট্যে, দুয়ো শহীদ উইট্যে। আঁর নবী জানে দে, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু সাধারণ ইন্তেকাল অইবো, নরমাল ইন্তেকাল অইবো। আর সাইয়্যিদুনা ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু ইবে নামাজরত অবস্থাত শাহাদত শরফ পান গরিবো। হযরতে উসমানে জিন্নুরাইন কোরআন তেলাওয়াতরত অবস্থাত শাহাদত বরণ গরিবো। মুমিন, উহুদর জমিন, হুনাইনর জমিন, এভাবে ইসলাম পরিপূর্ণ গরি আঁর নবীর ইন্তিকাল শরীফ অইয়ন, পর্দা শরীফ গইজ্জন। আঁর নবীর পরে আঁর নবীর খেলাফত, আঁর নবীর পক্ষত্তুন খেলাফত প্রাপ্ত সাইয়্যিদুনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু। ইবা হন আবু বকর? কোরআন ডাক দিয়ে, والذي جاء بالصدق وصدق به أولئك هم المتقون। ওই কোরআনুল করিম ডাক দিয়ে দে, আঁর নবীর জবানে যেতক্কিন বাইর অইয়ে নির্দ্বিধায় সন্দেহ ছাড়া যিবা মানে ইবার নাম আবু বকর। বড় গরি হঅ। আরেক্কানা বড় গরি। کیا میرے اس گلی سے ہے رابطہ، جہاں سر جھکاتے ہیں انبیاء، جہاں رحمتوں کا نزول ہے، وہ جو عرش حق سے قریب ہے، میرا ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے۔ میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، میرا ورد لب ہے نبی نبی۔ صلوٰۃ یا এ মুমিন, সিদ্দিকে আকবরর ইন্তেকাল শরীফর পরে ফারুকে আজম খলিফা, যেই ফারুকে আজম সম্পর্কে কোরআনুল করিমত আল্লাহ ডাক দিয়ে দে, أشداء على الكفار। বড় গরি হঅ না, আরেক্কানা বড় গরি। ইবা ওই ফারুক আজম, যিবা কাফেরর বিরুদ্ধে সোচ্চার, কিন্তু মুমিনল্লয় অত্যন্ত দয়ালু রুহামা। বড় গরি হঅ, সুবহানাল্লাহ। মুমিন, সাইয়্যিদুনা ফারুকে আজমর শাহাদতর পরে উসমানে জিন্নুরাইন, ইবা হন? হদ্দে ইবা অইলদে رحماء بينهم تراهم, যিবা গোটা মুসলিম উম্মারে দয়া গইজ্জে দে ইসলামল্লয়, এমনকি আমার নবীরে দরদি, সাহাবী কেরাম বেগ্গুন দরদি, আঁর নবী সাহাবী কেরাম লই উসমানে জিন্নুরাইনর বাড়িত রওনা অইবো। দেহেদ্দে আঁর নবীরে নিবাল্লাই সাইয়্যিদুনা উসমানে জিন্নুরাইন আই গেইয়্যে। আঁর নবী যেতে আঁডের, ইমাম বিয়াগ্গুনর আগে, মুক্তাদি অল ফিছে। আঁর নবী যেতে আঁডের, আঁর নবীর কদম মোবারক গনের। আঁর নবী জিজ্ঞেস গইল্লো, "এই উসমান, আঁর কদম কিল্লাই গইনতে লাইগ্গো দে?" রাসূলুল্লাহ, ইয়া নবী আল্লাহ, আজি উসমানল্লাই ঈদর দিন, উসমানল্লাই আনন্দর দিন। ইয়া রাসূলুল্লাহ, শুধু হানা হাবাইয়ুম দে ন, আঁই উসমানে নিয়ত গইজ্জি দে, আঁর মদিনাওয়ালা নবীর হুজরাত্তুন আঁই উসমানর বাড়ি পর্যন্ত আসা যাওয়ায় আঁর নুরুন নবীর যেতুগুন কদম পড়িবো, প্রত্যেকটা কদমে কদমে উগ্গা উগ্গা গোলাম আজাদ গরি দিয়ুম। সুবহান। আরেক্কানা বড় গরি। ইবার নাম সাইয়্যিদুনা উসমান জিন্নুরাইন। ইবার শাহাদতর পরে মাওলা আলী শেরে খোদা, বেলায়েতর সম্রাট, ইবা হন? আঁর নবী ডাক দিয়ে দে, علي مني وأنا علي, আলী আঁর, আঁই আলীর। আঁর নবী হদ্দে, أنا مدينة العلم وعلي بابها, আঁই জ্ঞান বিজ্ঞানর ঘর, ওই ঘরর, আঁই মদিনার এলম তথা এলমর শহর, ওই শহরর দরওয়াজা আলী, আঁর নবী হদ্দে জ্ঞান বিজ্ঞানর ঘর, ওই ঘরর ফটক আলী। কারণ আঁর নবী শামসুদ্দোহা ডাক দিয়ে দে, আলী রে, আঁই নবী, শেষ নবী, আনা খাতামুন নাবিয়্যিন, লা নাবিয়্যা বা'দা। আঁই নবী শেষ নবী, আঁই নবীর ফরে হনো নবী ন আইবো। আলী রে, আঁই নবীর ফরে তোঁয়ার মাধ্যমে ইসলাম আবাদ অইবো, অর্থাৎ বেলায়েতর মাধ্যমে ইসলাম প্রচার অইবো। আঁর নবী শামসুদ্দোহা মাওলা আলী শেরে খোদার লগে আঁর নবীর বেটি ফাতিমা বিনতে রাসূল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, যেই বেটি সম্পর্কে কোরআনুল করিমত আঁই আয়াত শুরুতে ফইজ্জিলাম, সূরাতুন নূর, আল্লাহ ডাক দি, মাসালু নূরিহি কামিশকাত। বড় গরি হঅ। আর এক্কানা বড় গরি। এ মেহবুব, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নবী রে, অনে নবীর ফরে ইসলাম জিন্দা রাইবাল্লাই অন্ধকার জমিনত চেরাগর হাজ কি? আলো দন। চেরাগ ইবা জ্বলাইবাল্লাই জিনিস লাইবো হবা? দুইয়ান হনে হবা? এক্কান বতি আর এক্কান তেল। তেল ছাড়া বতিত অন দিলি ছাই অই যাইবো, টিকতো ন, স্থায়ী অইতো ন। আবার বতি ছাড়া তেলত অন দিলি সাথে সাথে জ্বলি যাইবো, টিকতো ন। এই চেরাগ ইবে, এই চেরাগ ইবে, চেরাগ ইবেরে টিকাইবাল্লাই বতি লাইবো, তেল লাইবো। আল্লাহ হদ্দে নবী রে, ইসলামর চেরাগ, মাসালু নূরিহি কামিশকাত, ইসলামর চেরাগ অনর বেটি ফাতেমা, এই চেরাগ ইবারে কিয়ামত তক জ্বলাইবাল্লাই এক্কান বতি লাইবো, ফিহা মিসবাহ, ইবে অনর নাতি আলী ফাতেমার বেটা ইমামে হাসানে মুজতাবা। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। ইয়া রাসূলুল্লাহ, ইয়া গাউসুল আজম, জিন্দাবাদ, জিন্দাবাদ। পেয়ারা হাজরিন, হযরত ইমামে হাসান ইসলামর বতি। আঁই বতি কি জিনিস তো ন বুঝি। বতি এনে এক্কা হরে না। হদ্দে হরলিয়ে বতির হাজ কঠিন হাজ। বতি নিজরে তেলর ভিতর চুবই, মন দিয়ো, এ মুসলমান, বতি তেলরে, এই তেল মনে গরো, বতি তেলত নিজে ভিজি, তেল চুষি চুষি, তেলত ভিজি, নিজরে ভিজাই, তেল চুষি চুষি, আগাত যেত্তে আগুন লাগাই দিবা, জ্বলাই দিবা। এই তেল চুষি চুষি বতি জ্বলনত থাহে, বতি নিজে ভিজি, নিজে জ্বলিয়েরে আরেকজনরে আলো দে দে। এতাল্লাই ইমামে হাসানে মুজতবা রাদিয়াল্লাহু তাআলা আনহু, ইবা এমন জাতে পাক, যিবা ইসলামর বড় দুই দলর ভিতর মতানৈক্যরে সমঝোতা গরি মুসলমানরে ওয়াতাসিমু বিহাবলিল্লাহি জামিআর অন্তর্ভুক্ত গরি মুসলমানরে এক জাগাত আইন্যে। বড় গরি হঅ। আর এক্কানা বড় গরি। ইবার নাম সাইয়্যিদুনা ইমামে হাসানে মুজতবা রাদিয়াল্লাহু তাআলা আনহু। হদ্দে ইবা অইলদে বতি, চেরাগ আছে, বতি আছে, তেল লাইবো তো। আল্লায় হদ্দে আঁই সামান্য তেল লইতাম ন, সামান্য তেলে কিয়ামত পর্যন্ত জ্বলিতো ন, এই তেল ইয়ান বেশি লাইবো। আল্লাহ, এতাক্কিন তেল হত্তুন? হদ্দে ইয়ান আঁই হই দিতাম, ওয়া ফাদাইনাহু বিযিবহিন আযীম। সাইয়্যিদুনা ইসমাইলরে ইব্রাহিম আলাইহিস সালামে কুরবানি গরি দিয়িল। ইব্রাহিম আলাইহিস সালামর কুরবানি আল্লাহ কবুল গইজ্জে দে, জান্নাতি দুব্বা দি ইসমাইল আলাইহিস সালামরে রক্ষা গইজ্জে দে, কায়নাতর দোয়ার বরকতে। তো ইসমাইল আলাইহিস সালামর ফিদিয়া কি অইবো? হদ্দে আঁই সাধারণ ফিদিয়া লইতাম ন, বিশাল জবেহ, বিশাল কোরবানি ফিদিয়া লইয়ুম। এই বিশাল কোরবানি ইবে 61 হিজরির 10শে মুহররম ইমামে হুসাইনর খুনে পাক। বড় গরি হঅ। আরেক্কানা বড় গরি, আরেক্কানা বড় গরি। ইমামে আলী মাকাম, ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু, 72, 82 আওলাদে পাক, হায়, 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 হায়। ইমামে পাক দুনিয়াত আইস্যে, উম্মে ফজল বিনতে হারেস ইমামে হুসাইনরে কোলত লই স্বপ্নর ব্যাখ্যা নবীত্তুন যেত্তে শুইন্যি, ভয়ঙ্কর স্বপ্ন, এক টুকরো মাংস মোবারক উম্মে ফজল বিনতে হারেসর কোলত ফইজ্জে দে। নবী হদ্দে, চাচি রে, ভয়ঙ্কর ন দেহন, ভালা স্বপ্ন দেইক্কোন দে। অচিরেই আঁর বেটি ফাতেমার শেকমত উগ্গা সন্তান আইবো, এই সন্তান ইবা বেগ্গুনর আগে তুঁই চাচি কোলত লইবা, তোঁয়াত্তুন আঁই মুস্তাফার কোলত আইবো। বড় গরি হঅ। আরেক্কানা আস্তে গরি হঅ না। কোলত লই আঁর নবী সোয়াগ গরের। কিতাবত খুতুবাতে মুহররমর ভিতর, সাওয়াহে কারবালার ভিতর, জিবহে আজিমর ভিতর, মওসুআতে আহলে বাইতর ভিতর লেহেদ্দে, আঁর নবীয়ে ইমামে হাসানরে ফাঁচবার ফাঁচ জাগাত চুম দিয়ে। ইমাম হাসানর জন্মর ফরে নবী কোলত লই ফাঁচ জাগাত চুম দিয়ে, ইমামে হুসাইনর আপাদমস্তকত আঁর নবী চুম দিয়ে। বড় গরি হঅ। আরেক্কানা। আঁর নবী কোলত লই আদর গরের, আহা, নাতি অইলে দাদা খুশি অয়, নাতি অইলে দাদি খুশি অয়, নানা খুশি অয়, নানি খুশি অয়, বেগ্গুন আনন্দিত অয়, মিষ্টি বিতরণ গরে। আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইমামে হুসাইনরে কোলত লই আঁর নবী সোয়াগ গরের, আদর গরের। আতিক্কা আঁর নবী চোখ ফিরাই ফেলাইয়ে, আঁর নবী কাঁদা শুরু গরি দিয়ে। আঁর নবী যেত্তে কাঁদা শুরু গরি দিয়ে, ঘরওয়ালা বেগ্গুনে কাঁদের, কিরে বা, এতক্ষণ তো নবী আনন্দ গইর্গি দে, চুম দিয়ে দে, আদর গইর্গি দে, এহন কান নবী কাঁদের? আঁর নবী হদ্দে, আঁর পরিবার শোনো, এহন আঁরে জিব্রাইল আইয়েরে সংবাদ দিয়ে দে, আঁই যে হুসাইনরে আদর গরি চুম দি, এই নাতি ইবারে জমিনে কারবালাত নির্মমভাবে শহীদ গরি দিবো। এ ইছাখালির মানুষ, মোহাম্মদপুরর মানুষ, নবী তো ইমামুল আম্বিয়া, আঁর নবীর উসিলা গরি দোয়া গইজ্জি দে আল্লাহ, মুস্তাফার সদকা দোয়া কবুল গরো। আঁর নবী আত তুইল্লি দে, ইয়া রাসূলুল্লাহ, আঁরার দেশত তো বৃষ্টি ন অর, খরার হারনে জমিনর মেডি ফাডি গিয়ে, আঁরার পশু পাখি ফুয়াই গিয়ে, আঁরার অবস্থা হারাপ, নবীরে দোয়া গরন না। রাবিয়া ডাক দিয়ে দে, আঁর নবী হাত তুলতে দেরি, আঁরা মসজিদে নববী শরীফত্তুন বাইর ন ফারি, রহমতর বৃষ্টি শুরু অই গিয়ে। আরেক্কানা বড় গরি হঅ। আঁর নবীর ইন্তিকাল শরীফ অইয়ে, আম্মাজান আয়েশা সিদ্দিকা আছিল, আবার খরা যেত্তে ফইজ্জে, সাহাবী কেরাম বেগ্গুনাই, ইয়া আম্মাজান উম্মুল মুমিনিন, ও আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, নবী আছিল দে, আঁরা নবীর হাছে হইতাম, বৃষ্টি নাইলে বৃষ্টির দোয়া গইত্তো। আজিয়া তো নবী মুস্তাফা রওজা মুবারকত আছে, এহন আঁরা কেন গইজ্জুম? দেশর অবস্থা হারাপ। আম্মাজান আয়েশা সিদ্দিকা ডাক দিয়ে, এ মদিনার সাহাবী অল তোঁয়ারা, আঁর নবীর গম্বুজ শরীফত উডো, আঁর নবীর গম্বুজর মাঝখানদি এক্কান জানালা আছে, ইয়ান্নান খুলি দঅ, যাতে রইদুর তাপ মদিনাওয়ালা নবীর সিনা মুবারক বরাবর ফরে। সাহাবিয়ে উডিয়েরে জানালা খুলি দনর উয়ারে উয়ারে আঁর নবী মুস্তফার সিনা মুবারকত রইদুর তাপ এহনো ন ফরে, রহমতর বৃষ্টি চালু অই গিয়ে। আরেক্কানা বড় গরি হঅ। جس کا کوئی ثانی نہیں وہ نبی۔ নারে স্বাগতম। নারে তাকবীর, নারে রিসালাত, নারে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, প্রধান বক্তার আগমন। মারহাবা, মারহাবা। মারহাবা, মারহাবা। এখন আমাদের মাহফিলের মঞ্চে উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত প্রধান বক্তা, জামিয়া আহমদিয়া সুন্নিয়া আলিয়া কওমি মাদ্রাসার সম্মানিত মুদাররিস, বিশিষ্ট ইসলামিক স্কলার হযরত আল্লামা মাওলানা মোহাম্মদ জয়নুল আবেদীন কাদেরী সাহেব, হযরত আল্লামা মাওলানা মোহাম্মদ জয়নুল আবেদীন কাদেরী সাহেব। আমি হুজুরকে ওনার প্রধান বক্তার আসন গ্রহণ করার জন্য বিনীতভাবে অনুরোধ জানাচ্ছি। আমাদের মাহফিলে আরো উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত উদ্বোধক মোহাম্মদপুর সমাজ পরিচালনা কমিটির সম্মানিত সভাপতি জনাব মোহাম্মদ আবুল হোসেন বাদশা সাহেব। আমি ওনাকে উদ্বোধকের আসন গ্রহণ করার জন্য বিনীতভাবে অনুরোধ জানাচ্ছি। নারে তাকবীর, নারে রিসালাত, নারে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, প্রধান অতিথির আগমন, শুভেচ্ছার স্বাগতম। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, এ পর্যায়ে আমাদের মাহফিলের মঞ্চে উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত প্রধান অতিথি, রাঙ্গুনিয়া পৌরসভার 3 নম্বর ওয়ার্ডের সাবেক কাউন্সিলর, বিশিষ্ট সমাজসেবক ও শিক্ষানুরাগী জনাব মোহাম্মদ হেলাল উদ্দিন সাহেব। আমি ওনাকে ওনার প্রধান অতিথি আসন গ্রহণ করার জন্য বিনীতভাবে অনুরোধ জানাচ্ছি। মারহাবা, মারহাবা, কেন আছো? বিয়াগ্গুনে হঅ না, মারহাবা, ওই যে ফুত। ইবা আইস্যে দে ন, হাত্তু ছাড়ি দিয়া ফরিবো তো। এগুন, উন বেগ্গুন হঅ না, এনে আইস্যে দে ন, ইবার ওয়াজ হুনতে আইস্যে দে। আল্লাহ কবুল করুক, আমিন হঅ না। ইবাই সাধু ভাষাত, ইংরেজিত বিভিন্ন সাইড লই এত সুন্দর গরি গরিবো দে, হইলজা ইয়ান ফারা ফারা গরি ফেলাইবো। আঁরা তো ফাডার সময় উতদি ফিছদি। যিন্দি কেনা বাজে, ইন্দি আঁরা সাফ গরি। এগুনে যায়, কেনা সাফ অনর ফরে এন্ডে সুন্দর গরি হাবা হাবা দিবা না রসলা। আল্লাহ বিয়াগ্গুনরে কবুল গরুক। আর এক্কানা হঅ না। যুন্তি লই আঁডর ধরানত আলি সিট হালি আছে, বইবার তৌফিক দঅ। আমি ন হই, তত বই যঅ না। সালাতুন ইয়া। যাক, আজকে মাহফিলর অতিথিও আগিয়ি, বিয়াগ্গুন আলহামদুলিল্লাহ। তই আঁই অনরা যুন আইস্যন আলোচনায় দ্রুত আর এক্কে ন যাই। ইমামুল আম্বিয়া শামসুদ্দুহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ইসলাম তথা রব্বে করিমর সন্তুষ্টির লাই আঁর নবী নিজেও কুরবান। নবী শামসুদ্দুহারে জিবরাইল আমিনর মাধ্যমে হদ্দে, মেহবুবত্তুন ফুছার লঅ, উহুদর ফাআররে স্বর্ণ হীরা মুক্তাই বানাই ভরপুর গরি দিয়ুম না? মেহবুবে মুস্তফা ডাক দিয়ে দে, ও জিবরাইল, আঁর রব্বে করিমরে হঅ, আঁত্তুন উহুদ পাহাড় পরিমাণ সম্পদ লাইগতো ন, আঁর ইসহাক আলীর উম্মত তথা আঁই মুস্তফার গুনাগার উম্মত অলরে এই উহুদ পাহাড় পরিমাণ জাহান্নামিত্তুন জান্নাতি বানাই দিবো কিনা? বড় গরি হঅ, সুবহানাল্লাহ। ইয়ান আলা হযরত মুজাদ্দিদে মিল্লত ইয়ান হইয়ে দে। উম্মতি, উম্মতি, لب پہ جاری رہا ناز بردار امت پھیلا۔ مصطفیٰ جانے پھیلا۔ شمع بزم এন্ডে মুস্তাফা জানে রহমত এন্ডে চলে না? এন্ডে দাওয়াতে ইসলামীর আঁর ভাই অল আছে, এন্ডে চলে না? তে চলিলি আলা হজরতর এই শান ইয়ান এক্কান মন দি ফল্লি তো আলা হজরত খুশি অইবো, যিবার উদ্দি আলা হজরত খুশি অয়, ইবার উদ্দি মুস্তাফা খুশি অইবো। আর এক্কানা হঅ না, পেয়ারা হাজরিন, সেই নবী শামসুদ্দোহা কিছু ন চাই, মাওলায়ে কায়নাত শেরে খোদা রাদিয়াল্লাহু তাআলা আনহু, বাবা ন না, ছেলে শহীদ অইবো দে নুরুন নবীর জবানে শুন্নি। বাবে যদি হইতো, "আল্লাহ, আঁর ফোতরে তুঁই হায়াত দঅ, বাঁচাই রাহো।" তো আঁর নবী তো শামসুদ্দোহা ডাক দিদে, ثلاث دعوات مستجابات لا شك فيه। সন্দেহ ছাড়া তিন্ন জাতর দোয়া, এন্ড উগ্গো তো মা বাফর দোয়া। তো ফাতিমা বিনতে রসুল এবং মাওলা আলী শেরে খোদা যদি দোয়া গইত্তো, ইমাম আলী মকামত কিছু ন অইতো, কিন্তু ইতারা আঁর নূর নবীর মতো দোয়া গইজ্জে, اللهم آت الحسين صبرا وأجرا। আল্লাহ, আঁর বেটা ইমাম হুসাইন জমিনে কারবালা যেত্তে তাইবো, আঁরা থাইকতাম ন, এই কঠিন মুহূর্তত আল্লাহ হনিক্কা সাপোর্ট দইয়া ন তাইবো, ওই সমত সবর ধরিবার শক্তি দঅ, দুনিয়াত বিনিময় লইতাম ন, কিয়ামতর মাঠত আঁর হুসাইনর বিনিময় মুস্তাফার উম্মত অলরে জাহান্নামীত্তুন জান্নাতি বানাইয়ুম, বড় গরি হঅ। এইল্লা আহলে বাইতর শানত মাহফিল ইয়ান চলক, হনে হনে চঅ, আত্তান তুলো চাই। হদুনে এদ্দুর তুলি দে, এইভাবে তুলো চাই। নারায়ে তাকবীর, নারায়ে রিসালাত, শাহাদাতে কারবালা, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। আল্লাহ কবুল গরো। আজিয়ার ফ্যান্ডল ইয়ান সুন্দর অইয়ে না? হানা বিরিয়ানি গইজ্জে দে ফুয়াদ অইয়ে না? অইয়ে হঅ না। তে আগামী বছর এভাবে ফ্যান্ডল ইয়ান আরেক্কানা সুন্দর গরি, গরু উগ্গো জরাইলে আইদ্দে বছর দুয়ো জরাই, সুন্দর গরি মাহফিল্লান গরিবাল্লা গেলি সহযোগিতা গরা ফরিবো না? দশে মিলে, ন মাতর দে, দশে মিলে হারি যেতে। 61 হিজরি কারবালার জমিনত ইমামে পাক হইল দে, ইতারা তো আঁর রক্ত পিপাসু, তোঁয়ারা যঅ গই। ওই সমত ইতারা হইয়ে দে, গোলামানে মুস্তফা جان دینے سے نہیں ڈرتے، یہ سر کٹ جائے یا رہ جائے، کچھ پرواہ نہیں کرتے۔ বড় গরি হঅ, সুবহানাল্লাহ।